네, 영화보고 우리 히어로 사진이 쭉 포토전이에요. 너무 멋있어. 와, 진짜 잘생겼다. 진짜 멋있다. 너무 멋있다. 너무 멋있다. 히어로 가서 끌어안고 찍으세요. 임영웅! 히어로, 히어로 너무 멋있다. 너무 멋있다. 히어로, 최고! 아, 너무 멋있다. 히어로, 너무 멋있다. 아, 진짜 멋있어요. 세상에... 출국길을 만나보세요. 출국길을 만나보세요. 시장안에 너무 멋있어. 히어로, 비산에서, 바다에서, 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 바다에서.